인공수정 후에 유의사항은 어떻게 됩니까? 라고 하는데요. 인공수정 할 때는 후에는 특별한 유의사항은 없어요. 거의 자연임신과 똑같기 때문에 일상생활도 똑같이 하셔도 되시고요. 부부관계도 하셔도 되고 샤워도 하셔도 됩니다. 하지만 인공수정 후에 질정을 처방받으셨다면 질정을 매일매일 잘 사용하시는 것이 유의사항이라면 유의사항이고요. 그리고 난 다음에 따뜻한 핫백, 배를 너무 뜨겁게 한다거나 과격한 운동, 특히 밑이 출렁출렁거리고 밑을 자극하는 운동들 있잖아요. 네, 그런 운동은 피하시는 게 좋고 30분씩 산책하는 것은 도움이 됩니다.